মার কাজিয়া করে যৌতুকের লাগি। আমার গেছে তো ইটা কিরকম লাগে, স্বামী যখন ইখানো আইছে না। ও তোমার বইন ইনো আইছে মারা, মারা আওয়ার পরই আমরা লগে লগে আসতে পারাইছি। আমার বইনরে বিয়া দিছি জামালগঞ্জ, গ্রাম অইলো শ্রীপুর। মার কাজিয়া করে, আইলে পরে যৌতুকের লাগি টেকা পয়সা। তাছাড়া কষ্ট করিও দেই বইনরে। আমার বাইরে উঠিয়া আর লাশ ফেলাই তো গেছি, আপনার কুজো করছে না। এরা না, যে গেছে সময় আমার মা ফোন দেখো, দে ফেলা ফেলার। বাতি দিয়ে যা কুজ করলে, দেখে মানে সিলেটে লাশ ফেলাই তো গেছে ওখানে। মারছে ওই আপনারা দেখুন, জানোয়ার শরীরতে ফুলাল মাইরা গলা আসে লাগে তো, জানোয়ার শরীরতে ফুলাল চা দেখো যা, কোনোখান জাগা বাদ নাই। আমার গেছে তো ইটা কিরকম লাগে, যখন স্বামী যখন ইখানো আইছে না, আমার গেছে কিরকম লাগে না, ইটা অন্যায় না? অখন যে লাশ নিতাম, তান সাথে কথা কইতেছি, অখন তাইন কইতাছে যে কার গেছে, গ্রামের, আপনারা গ্রামের, আপনারা ভিন্ন গ্রামের, আপনারার গেছে আমরা কিভাবে দেই, স্বামী আইলে না দিতাম, ইটা তো আমিও মানতে হবে। তারা তো তিন জায়গায় গেছে, জামালগঞ্জ বুলে লইয়া গেছে, জামালগঞ্জ মেডিকেল, জামালগঞ্জ মেডিকেল থাকি লইয়া গেছে এই সুনামগঞ্জ সদরে, সদর থাকি তারা বাদে ইখানো লইয়া আইছে। দারুণ দেখে আমি চিনি যে, "চাচা, উত্তর ইতা হলো তুমি কিতা?" আমি কই, "মাই হইলে হইলা, আমার একটা বইন রুগী অসুস্থ।" ওই আমি খুঁজে, কই, "তোমার বইন ইনো আইছে মারা, মারা আওয়ার পরই আমরা লগে লগে আসতে পারাইছি, বুঝছেন নি? আসতে পারাইছি, পারাইর পরে আমি লামিলা, লামার পরে যে লিখিত হইতে পারে মরি নিচে গেছি, নিচের তালাত, তাইন আমারে দেখি চিনি দেন। কইন, "মামা, তুমি অত ইতা হলো ইতা?" কই, "মামা হইলো হইলো গোটা।" ওই তাইনে যেটা লিখিত পরীক্ষা করছেন, সবটা আমারে দেয়। ওই শ্বশুরবাড়ির লোকজনের পক্ষ তাইন নিছইন, আর এরা ফালাইতে গেছে, এরা ভর্তি করে ফালাইতে গেছে। না, আমরার লগে যোগাযোগ না, তারা আমরা যোগাযোগ নাই। মানে আমরা আওয়া পরে ও বিচারা মনে হয় আছি, গাইজিয়ান, ও বিচারারা পাইছি, এক বাদে তারা আইছে, আর আমরার লগে যোগাযোগ নাই, কোনো ভাই যোগাযোগ নাই। ওই ফালাই তো গেছে। আর আমার ভাই একজন থাকনে তুকাইয়া বার করছেন, এনে কাঁচামালের ব্যবসা, কারবার করেন। আমি ইখানো পৌঁছেই কইছি যে এই মেয়ের যে বাপের বাড়ির এরারে জানাও, তারাও আউক, তারারে আমি ফোন দিয়া কইছি বুলে তোমরা জানাও, নাইলে তো ইটা এই খারাপের দিকে দিয়ে যাইব। উভয় পক্ষ থাকলে তো সুন্দর হয়। আমি যখন আইয়া পাইছি, আইসির ভিতরে যখন করছে, তখন একটা পরীক্ষা দিছে। তখন পরীক্ষা দেওয়ার পরে ওই টাইমখানে পরীক্ষার পরে কইছে রুগী নাই, আর আইসির ভিতরে ঢুকানোর দরকার নাই। তখন আমি কইলাম, "আপনারা জানাইছইন নি জগদল?" ওই তারা তারার বাড়িত ফোন দিয়া কইছে এরারে জানাইবার লাগি। তখন আমিও ফোন দিয়া কইছি, "তারারে জানাও।" তখন আমি আবার ফোন দিছি, দেওয়ার পরে তারা কইছে, "আমরা জানাইছি।" জানানির পরে ফ্রিজো ঢুকানির পরে বাদে তাইন গেছইন গিয়া। এই আগেও বহুত ঘটনা হইছে। আমি ওই টেকা দিয়া 10 হাজার, 20 হাজার, 30 হাজার কম কিতা করবো বইন? বুঝা গেলে আমার হয়েছে সুবলা। বাঘের দোলান বাড়া যায়। এলে বুঝে বুঝে কয় যে এক বাঘনি মা করাইছি। এরপরেও ফোনে যোগাযোগ করলে তারা ফোন আমার বইনটা দেয় না। তারা ফোন দিলে কয় ঘরো না, বাইরে এই সেই। তো বইনটা তারা ফোন দেয় না, তো মনে হলো বইন বোধহয় শান্তি। অত তারা মানে ভালো শান্তি হয়।